హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, చాలా రోజులైంది వీడియో చేయక. సో కొన్ని ప్రాబ్లమ్స్ వల్ల చాలా లేట్ అయింది. సో ఇప్పటి నుంచి కంటిన్యూగా వీడియోస్ వస్తుంటాయి. సో ఒక్కరోజు మిస్ అయిన ఒక్కరోజు తప్పకుండా వస్తుంటాయి. ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేయకుండా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయండి. సో నేను ఈ వీడియో పెట్టిన ఫస్ట్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇక్కడ నుంచి మాత్రం కంటిన్యూగా వీడియోస్ వస్తుంటాయి. ఖచ్చితంగా వీడియోని నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో కంటిన్యూగా చివరి వరకు చూస్తే కన్ఫ్యూజ్ అవ్వకుండా యాడ్ చేసుకోవచ్చు. సో ముందుగా ఏం చేద్దామంటే లాస్ట్ ఉందిగా, లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో టైమింగ్ చెప్తా, టైమింగ్ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ సెకండ్ ఫోటో, దాని తర్వాత వచ్చే సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ చేసుకొని సో 3 ఫొటోస్ పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ సో ఈ ఫోటో కూడా 13 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర సో 4 ఫొటోస్ యాడ్ చేసుకోవాలి. 1 2 3 4. సో 4 ఫొటోస్ యాడ్ చేసుకోండి. 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్. సో మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో ఇది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్. కంటిన్యూగా మొత్తం ఫొటోస్ని కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి. సో ఇక్కడ యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి 18 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్. ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు ఇలాగే కంటిన్యూగా లాస్ట్ ఈ ఫోటో వరకు యాడ్ చేసుకోండి. 26 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాముగా 2 ఫొటోస్. ఆ ఫొటోస్ తర్వాత వచ్చే ఫోటో లాంగ్ ఫోటో ఉంటుంది, దీన్ని పేస్ట్ చేసుకోండి. 1 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో మళ్ళీ పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా ఇప్పుడు లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి ఇలాగే.
సో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. 11 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ ఆల్మోస్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇప్పుడు టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోండి. 19 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి సో మధ్యలో 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. టైమింగ్ మాత్రం కరెక్ట్గా గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఎక్కడి నుంచి యాడ్ చేసుకోవాలో అక్కడి నుంచే యాడ్ చేసుకోవాలి. సో ఇక్కడ 19 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా 25 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఈ ఎఫెక్ట్తో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.